이제 다음 세대를 위한 한국교회의 현실이 뭐냐는 거죠. 그래서 오늘 저는요, 다음 세대와 관련된 얘기만 하려고 합니다. 그러니까 저희 교회는 5가지 비전이 있는데 그 중에 아주 중요한 비전 중에 하나가 다음 세대입니다. 그러니까 다음 세대를 어떻게 하면 일으키고 세울 것인가. 이것이 저희 교회의 비전입니다. 그래서 오늘은 다음 세대와 관련된 말씀을 좀 나누고 싶습니다. 첫째로 히스기야의 실수를 반복하고 있다라고 하는 거예요. 여러분들이 다 잘 아는 것처럼 히스기야는 하나님 보시기에 굉장히 정직하게 행했던 사람이에요. 그렇죠? 네. 또 우상들을 척결하고 종교 계획을 단행했던 사람이죠. 무엇보다도 무릎으로 승부했던 사람이잖아요. 네. 그래서 아수르가 침략할 때에 하나님의 전에 올라가서 하나님을 의지하여 기도해서 아수르 군사 18만 5천을 하나님 물리쳐 주시죠. 풍년등화의 위기 속에서 기도로 나라를 구했던 사람이에요. 죽을 병에 걸렸을 때는 어때요? 기도해서 15년 동안의 생명을 연장받은 사람이 히스기야입니다. 그러니까 무릎으로 승부했던 사람이잖아요. 기도의 사람이잖아요. 네. 그런데 놀랍게도 그 아들 므낫세는요, 그의 아버지가 헐어버린 산당을 다시 짓고 바알과 아세라를 섬기고 이롤 성신을 섬겼어요. 가장 악한 왕이죠. 심지어는 이사야 선지자도 므낫세에 의해서 톱으로 켜서 죽임을 당했다고 하잖아요. 어떻게 이런 히스기야와 같은 기도의 사람이고 선한 왕 밑에서 이렇게 악한 왕이 태어날 수 있단 말입니까? 많은 사람들이 의아하게 생각합니다. 이거 말도 안 돼요. 그런데요, 히스기야의 아들 므낫세는 이렇게 악한 왕이었습니다. 많은 사람들이 그 이유를 열왕기하 20장 19절에서 찾습니다. 열왕기하 20장 19절 말씀을요, 자, 우리 화면에 떴으니까 한번 다 같이 함께 읽도록 하겠습니다. 다 같이요. 히스기야가 이사야에게 이르되 당신이 전한 바 여호와의 말씀이 선하니이다 하고 또 이르되 만일 내가 사는 날에 태평과 진실이 있을진데 어찌 선하지 아니하리요 하니라. 자, 이사야 선지자로부터 히스기야가 아주 충격적인 예언을 듣게 되죠. 그 예언의 내용이 뭡니까? 자, 열왕기하 20장 16절에서부터 18절을 보게 되면 요약하면 이렇습니다. 왕궁의 모든 보물들이 바벨론으로 옮김바 되고 왕의 몸에서 태어날 아들 중에 바벨론의 포로로 끌려가서 바벨론 왕궁에 방관된다는 얘기죠. 나라가 망한다는 얘기 아닙니까? 그리고 아들이 포로로 끌려간다는 거 아니겠어요? 여러분, 얼마나 충격적인 얘기입니까? 이런 충격적인 소식을 접하면 사람들이요, 정신을 막 잃을 정도잖아요. 이번에도 이제 우리나라 관광객들이 어려움을 당했잖아요. 해가 침몰을 하고. 그런데 우리 성도님들도 보니까 성도님들의 그 남동생 가족이 여행을 갔다가 이번에 출종을 해가지고 이번에 찾기는 찾았습니다. 남동생 가족이지만 그 가족들은요, 너무 충격을 받았어요. 얼마나 큰 충격입니까? 여행을 가가지고 이렇게 되리라고 누가 생각을 했겠어요? 그런데 히스기야는 지금 나라가 망하게 되고 왕궁의 보물들이 바벨론으로 옮김받고 내가 낳은 아들 중에 포로로 끌려가서 바벨론의 왕궁의 방관이 된다 라고 하는 이런 충격적인 소식을 들었음에도 불구하고 굉장히 무덤덤하게 반응을 보이면서 자신의 당대만을 생각하죠. 내가 왕으로 섬기는 동안에, 내가 사는 날에, 내가 살아있는 동안에, 내가 왕으로 있는 동안에 나라가 태평하고 진실하면 된다. 나라가 평안하면 된다는 것이죠. 근데 한국교회 목회자들이 이런 실수를 지금 반복하고 있습니다. 사실 우리 목사님을 만나면 주로 많이 하는 얘기들 중에 하나가 다음 세대입니다.
한국 교회를 염려하는 많은 목회자들이 만나면 늘 하시는 말씀이 뭐예요? 다음 세대죠. 다음 세대가 무너져 가고 있다. 주일학교가 문을 닫는다. 이건 위기다. 늘 이렇게 얘기를 하고 있습니다. 근데 문제는 뭐냐 그러면 말씀은 그렇게 하고 있지만 마음속 한 곳에는요. 내가 목회하는 동안만 교회가 평안하면 돼. 내가 목회하는 동안만 교회 어려움 없이 은퇴하는데 여러분 그렇게 표현은 하지는 않지만 마음속에는 늘 이런 생각이 자리 잡고 있다는 거예요. 지금 예? 내가 목회하는 동안에만 어려움 없이 그냥 편안하게 내가 은퇴할 때까지만 이런 생각을 가지고 있다는 거예요. 여러분 이게 바로 히스기야가 가졌던 마음인데 오늘 이 시대를 살아가는 우리 목회자들에게도 여러분 이런 마음이 있다는 것이죠. 히스기야의 실수를 지금 우리가 반복하고 있다는 얘기죠. 근데 이런 모습은요. 히스기야의 이런 모습은 여호수아의 모습과는 너무나 대조적이에요. 여호수아 24장 15절을 보게 되면 여호수아는 죽음 앞에서 이렇게 말하잖아요. 만일 여호와를 섬기는 것이 너에게 좋지 않게 보이거든 너희 조상들이 강 저쪽에서 섬기던 신들이든지 또는 너희가 거주하는 땅에 있는 아모리 족속의 신들이든지 너희가 섬길 자를 오늘 택하라. 오직 나와 내 집은 여호와를 섬기겠노라. 죽음의 순간에도 다음 세대를 생각했던 여호수아 히스기야의 모습이 너무나 대조적입니다. 그러면 왜 히스기야는 이런 실수를 했느냐 그 말입니다. 왜? 뻔하죠. 자신이 낳은 아들을 하나님의 말씀으로 양육하지 않았죠. 그러니까 자기 아들이 낳은 므낫세가 이렇게 악한 왕이 되고 하나님을 대적하는 왕이 된 것입니다. 왜 그랬을까요? 죽을 병에서 낳은 후에 3년 만에 낳은 아들이 바로 므낫세입니다. 이미 죽었어야 되는데 하나님의 은혜로 생명을 연장받고 하나님의 은혜로 4년 동안에 낳은 늦둥이잖아요. 그러니 얼마나 사랑스럽고 귀여웠겠어요. 그래서 너무너무 자녀를 사랑하는 나머지 여호와를 경외하는 법도를 가르치지 않았어요. 우상을 숭배하는 것이 하나님 앞에서 얼마나 무서운 것인가를 가르치지 않았어요. 근데 여러분 이런 과오를 지금 우리가 범하고 있다는 거죠. 오늘 우리 부모들이 하고 있습니다. 내 자녀가 너무너무 사랑스럽고 귀여우니까 마땅히 행할 바를 아이들에게 가르치지 않아요 지금. 자, 두 번째입니다. 가정이 교육의 주체가 되지 않고 교회에 이입을 하고 있다고 하는 거예요. 자, 성경을 보게 되면 자녀의 신앙교육의 주체는 가정입니다. 부모입니다. 그래서 신명기 6장 6절 9절에도 보게 되면 오늘 내가 내게 명하는 이 말씀을 너는 마음에 새기고 내 자녀에게 부지런히 가르치니. 그러니까 여러분 성경 전체를 보게 되면 자녀의 신앙교육, 영적 교육은요 누가 책임져야 되는 겁니까? 가정에서 부모가 책임져야 되는 것입니다. 이게 성경의 원리예요. 그런데 그동안 우리 한국교회는 어떻게 해왔습니까? 자녀들의 신앙교육, 영적 교육을 부모인 자신이 책임지려고 하지 않았어요. 가정에서 하려고 하지 않았어요. 어떻게 했어요? 교회에다가 이임한 거예요. 교회가 잘 알아서 해주겠지. 물론 어느 정도 약발이 있었어요. 왜? 예전에는 주일학교가 아이들도 많이 모였고 그러다 보니까 아이들이 예배도 예전에 제가 전도사 시절 때만 해도 주일학교도 오전 예배도 있었고 오후 예배도 있었고 또 수요일 예배도 있었어요. 교회에서 보내는 시간이 많았어요. 밖에 별로 할 만한 게 없었어요 얘들이. 그러니까 교회 안에서 시간이 많이 보내고 그러다 보니까 얼마든지 교회가 어느 정도 역할을 해줄 수는 있었습니다. 예. 그런데 지금은 아니잖아요. 실제로 아이들이 1년에 교회에서 보내는 시간은 1시간을 잡아도 빠지지 않아도 52시간밖에 안 된단 말이에요. 그러면 가정에서 보내는 시간은 뭐예요? 3000시간입니다. 여러분
52시간과 3000시간을 비교해 보세요. 그런데 부모님들은 자녀들의 영적인 교육을 다 교회가 임하고, 교회에서 알아서 해주겠지, 교회에서 알아서 제대로 교육을 해주겠지 임을 했거든요. 근데 여러분, 현실적으로 어떻습니까? 현실적으로 일단 공간이 해결이 안 됩니다. 여기 체육교회는 교육관이 시설이 잘 돼 있어서 어떤지 모르겠습니다만 아마 여기도 공간에 문제가 있을 겁니다. 그러니까 저희도 우리 다음 세대가 정말 많거든요. 학교에 들어가지 않는 미취학 아이들만 거의 한 900명 됩니다. 그 좁은 공간에서요, 애들이 얼마나 어떻게 예배를 드리는지 잘 모르겠어요. 공간의 문제도 안 됩니다. 여러분, 아무리 교육관을 크게 지어도 학교처럼 뭐 반별로 수업할 수 있는 그런 공간이 안 나오죠. 그러니까 공간의 문제도 그렇고 시간도 마찬가지입니다. 여러분, 조금만 늦으면 막 전화하고 난리가 나잖아요. 시험 때만 가지 마라. 엄마는 기도할 테니까 너는 공부해라. 막 그러잖아요. 이렇게 해서 전혀 자녀 교육에 대해서 부모님들은 관심도 없고 교회가 임하면 교회가 알아서 해주겠지. 그런데 이게 바로 사탄의 전략이었습니다. 여기에 우리 한국교회가 속은 거예요. 열매가 뭐예요? 부모님들은 그래, 너는 지금 열심히 공부하고 대학에 들어가면 그때 가서 열심히 해봐. 그런데 여러분, 통계가 나왔잖아요. 자, 고등학교 신앙생활을 하고 있는 고등학생이 대학에 들어갔습니다. 20명이 대학에 들어가면 신앙생활을 제대로 하는 아이들이 몇 명인가 합니다. 20명 중에 3명밖에 남지 않습니다. 나머지 17명은 여러분, 대학에 들어간과 동시에 교회를 떠납니다. 그래서 가장 무서운 종교가 대학교다, 이런 말이 있어요. 가장 무서운 종교, 집단, 대학교. 대학생만 되어버리면은 여러분, 우리 젊은 세대들이 교회를 떠납니다. 그리고 떠나는 정도가 아니라 우리 교회를 보게 되면 부모도 못 다닌다. 부모도 교회 가지 말아요. 왜 그랬을까요? 속은 거죠. 속은 거예요. 그런데 문제는 세 번째로 한국교회는 아무런 대안이 없다라고 하는 거예요. 다음 세대가 무너진다라고 말하고 우리 교회도 주일학교가